ဆိုင်းစီယာမနွေထွေးရဲ့မီးလောင်ခြင်းလို့အမည်ရတဲ့အစီလေးတစ်ပုဒ်ကိုဖတ်ပြမှာဖြစ်ပါတယ်။မီးလောင်ခြင်းကိုနှစ်ဖူးတွေ့ဒူးတွေ့မြဝါထင်ထင်ကြုံခဲ့ရသည်မှာကျမအသက်တဆတ်သုံးနှစ်အရွယ်မှာဖြစ်တယ်။ထိုနေ့ကစနေနေ့ကျောင်းပိတ်ရဖြစ်တယ်။ကျမရဲ့ကျူရှင်မှာမနက်ခရဲကတက်ခဲ့ပြီးဖြစ်တယ်။ကျူရှင်အပြန်လမ်းတွင်တငယ်ချင်းခင်မရဲ့အိမ်သို့ဝင်၍ အဝတ်နဲ့ပြုတ်လောက်ထားသောအယုတ်ကလေးများယူခဲ့သေးတယ်။မျက်နာရဲ့အလဲတဲတဲမှာပန်းဝတ်ဆံလိုအဝတ်စားကလေးတို့မဟုတ်ချီမြင်စားကလေးထည့်လျက်အဝတ်ဖြူကလေးလက်တန်းပြားလောက်ခောက်ကာအထက်ထက်ရစ်ပက်ရတဲ့အယုတ်ကလေးများရဲ့မျက်နာမှာရိုးရိုးစင်းစင်းကြည်လိုမဝနိုင်အောင်လှတယ်။လက်သေးကုန်ခန့်မျက်နာအဝိုင်းကလေးတွင်အနက်ရောင်အစိမ့်ပုတ်ရောင်လိုအနားသက်အစကလေးပက်လျက် နောက်တွင်အနက်ရောင်အစကလေးတစ်စကိုသဘင်လိုလိုချလိုက်ရင်ချစ်စပွဲကောင်းလာသောမျက်နာကလေးကိုရလိမ့်မယ်။ထို့နောက်အဝတ်ဖြူအစကလေးများကိုပင်မုတ်ကျိုးလိန်လိုကျင့်နေအောင်လိပ်ပြီးတစ်ဖက်တစ်ချက်လက်များချထောင်များအဖြစ်စုပြီးချီနောင်လိုက်ရင်ပြီးပြည့်စုံသောအယုတ်ကလေးတစ်ယောက်ရပြီဖြစ်တယ်။ထို့နောက်တွင်မတော့ရှာလို့ဖြည့်လို့ပဲမစုံနိုင်တော့ပြီဖြစ်သောအင်ဂျီထမိန်များမွေရာခေါင်းအုံး အိမ်နောင်ပရိဘောကစသဖြင့်အယုတ်ကလေးများအတွက်ဖြည့်စည်းရလေတယ်။ခင်မမမများဟာသူတို့ညီမလေးအတွက်ကောကျမတို့အတွက်ပါဒီလိုအယုတ်ကလေးများလုပ်ပေးလေရှိတယ်။ဒီနေ့လဲကျမအယုတ်အစ်စ်များရခဲ့တယ်။ထို့ကြောင့်နေ့လေတွင်အယုတ်ကလေးများအတွက်အင်ကြီးချုပ်ပေးရအောင်မယ်။အိမ်တွင်ရှိသောအဝတ်စားအပိုများကိုကြွက်လိုပင်ရှာရတယ်။ပြီးလင်မက်ခင်ဦးအချုပ်ဆိုင်မှ အဝတ်စားဖြတ်စာညှက်စာကလေးများသွားတောင်းရမယ်။မနက်ထမင်းစားအပြီးအိမ်စာများကိုလှုပ်ရပြန်တယ်။အိမ်စာမပြီးပဲအယုတ်ဆော့နေအမေဆူလိုက်မယ်။ထို့ကြောင့်အိမ်စာများကိုခတ်သွက်သွက်လှုပ်ရတယ်။အမေကအခုအချိန်မှအိမ်မှာမရှိ။ဈေးတဲရှိအထယ်ဆိုင်ကိုသွားတယ်။ကျမအထက်ကိုရန်ကျောင်းသူမတ်လက်ကကျူရှင်သွားပြီးပထမနေ့ကျောင်းသူမာကြီးကအမေနဲ့အတူဈေးတဲလိုက်သွားတယ်။အိမ်တွင် ပပနဲ့ကျမနှစ်ယောက်သာကြံရစ်တယ်။ပပဟာကျမစာရေးတဲ့စပွဲကလေးပေးတွင်ပလက်ကလက်ထိုင်တစ်လုံးနဲ့ငိုင်မီးလို့နေတယ်။ပပသည်လေဖြတ်တဲ့ယောဂါဖြစ်ပြီးသည့်နောက်ပိုင်းစီးပွားရေးမလုပ်နိုင်တော့ကျမဆယ်နှစ်အရွယ်တွင်ပပလေဖြတ်ခဲ့တယ်။လေဖြတ်စကအခြေအနေအတော်ဆိုးခဲ့တော်လဲ။နောက်ပိုင်းတွင်ကို့ဘာသာကိုလမ်းလျှောက်စကားပီပီတတတပြောလာနိုင်သည့်အထီးကောင်းမွန်လာခဲ့တယ်။ကို့ဘာသာကိုလမ်
ऐ यारे राव, लेनी के यादी बे, सगाले बलों बटुई पियो या माँ, यकुरो पीता लागे भी फिटे, पापा सीवाई मलों नाई नोदी अच्छे माँ सावे, अमे हा, जेरे रे, अठे जाइंगले पुएंगा, ऐ सीवाई ने, जमारो नी माँ तो याँ ये पिन्याई, साथ फिर टावे युगे याले, अमे हा, सीकं चीतु फिपी, पापा का चमारोगो अलों अलोलाई टटे, अठू तप्ये अंगेजों चमागो पोपी अजे पेटटे, पापा निकाऊं सिंगा चमालोजना मैंनम्या फेजी पे नहीं मारे, चमाहा पापा अंगाई मी निकाई, पापा अलेटुएं एम्बेशी मालकाबे मोटका मालकादी खुरे, पापा तीन अपे मामा लेंचा मासुए हंटाले में, दो दो लुजी म्या अलेटुएं चमा अपे मोतो खोटा निजा फिटे, तो ने ऐंजा अपे चमा ये मोचो पी जेनुए नीले तो नाई टाइंगे भी फिटे, न्याने गा नाई कहनुए अमेरो प्याला जारो मा फिटे, अमा म्या चुशे मतवा गेंगा पापाओ ये चो पे के भी फिटे, न्याने डुए अयो म्या अटो ऐंजी चोये पापा ने अटो अमेरो को म्यो जारे, पापा को चमा अयो अते म्या यागे जाऊं प्यो प्या यारे, थोने न्याने का अमे प्यान लाले चमारो टो कौ नी चीरा म्या वे लागे रे, वा मे भागले म्या कले सकू फ्यू पठा दलो कौ नी चीरा खले म्या गो टफा फा वा सा या दी मा चमा अचाई पे फेटे, थो ना न्याने ठमे सा पी जा साचे यें पियन ले न्या से नाई टाइंगे भी फेटे, थो से मीता का औ अस्वेद म्या गो साटे चाला या जें फेटे, यकवा के ने मा तन्याव खाता म्या ठराव नौ ठप्पो लागे रे, तैयक लो
ยอยเตเตเพียดว่ากาเอ็งเนี่ยนีลาจีบ่าวลูกไม่เปียวตัวจังมันเงี้ยก็เปียทว่าจีเลยทุนเอาเปียนเปียวเวลากาก็นั่นมาเลยไม่ติดต่อไม่รับลูกเปียวเลยเสียกว่าฮะอ่ะที่ตั้งสูญญาณมีอะไรเล่าช้าล่ะเลยก็นั่นบ้ามาเล่าหน้าเรื่องหัวตัวแต่เรื่องหัวสาดเดินใจอะไรมีแต่การทำงานกูเจริญสวัสดิ์ใจอะไรก็นั่นอยากกอดด้วยจะมาแต่งงานจะชูสีเลย จะมาเปลี่ยนโน้ตปีทว่าจีไรเดียวจะอาจจะมีมาแล้วที่ประตูปีตัวจ่าเลยก็นั่นฮะจะมาโรเองเนี่ยมันนี่มาเวลล้นหลาตอนนี้มาสิเลยไม่เลยเปลี่ยนโน้ตทว่าไรแต่พอเอ็มมาอุลีเอกาก็นั่งหัวเราเองส่วนใหญ่เลยก็นั่นมาสีตัวเราอย่างสีเดียมาหัวหลาลุแลมเปลี่ยวเลยมีก็เอรีเนียเนี่ยนี่เราเวลามาตีบุลูไม่ก็เปลี่ยนเปลี่ยวเลยแล้วก็ยังกว่าเป็นเสีย ก้องเงินทัดด้วยนี่จริงๆลูกยังมีกูด้วยนี่อะไรเอ็งอะไรไม่ยังเลยล่ะอเมริกาเขาเลยเที่ยวเวนิสันลูกเปล่าเลยจะมาเอ็งเนี่ยต้องมาเวนเชม่าอเมริกาเนี่ยตัวแล้วเนี่ยตัวเปลี่ยนเวลาจ้าดูมียาเดี๋ยวจะบอกเปล่าจ้าดีมียาก็สาวน่าท้องเช่นนี้เลยทุกเช้ามาเป็นสี่กูร้องหนุ่ยเนี่ยนี่เด้อเด้อมีกูนายเนี่ยลูกเปลี่ยนร้อยเปล่าตัวจ้าเลยลูมียาฮะก็เอ็งสีโตก็เปลี่ยนนี่จ้าเลย มีแต่กามยามาเอาอ้อสวยแต่เมียตีตะขาอสูญญาสงลุ่นเทนเลยอาเชียนี่ฮะยกที่เอ็ปโปปีเที่ยงบ่อยาพี่ลาเลยอเมริกาแต่ไม่ลาละเที่ยงเวนอลุสูบีจะมาละกูสวยกาเอ็งเนี่ยดูเวนเลยป้าป้าฮะเอ็งเอาเวนว่าเรนมาใจยาสาวนี่ฮันดูเลยอเมริกามีกาจีเร่เร่จะมาดูเลยพี่สิรุตินทายาโรเมลุเปียวเลยพ่อคะเน่พ่อคะเน่อาตมียาโก้แต่เช็ดเช็ดจ้ายาเลย มาละก็เอร่าวัลลุงเรียนมีเราเนี่ยตั้งรูปเปลี่ยนจะมาเจ้าตัวเลยพี่สิรุตินยาโรเมเลยจะมาก็พาวตินยาเลยเจ้าสาวมียายังส่งเครื่องปัจจัยส่วนเลยสาวปีรอยุคลีรีโอเอ็งยี่รีกูก็ตินยามาบ่จะมาอาจจะเจ๊เส้นร้านนี้จะมาเป็นอเมริกาอเมริกาเปลี่ยนหารีกูตินเนี่ยเอ็งเลย สาวตัวกูจังเลยเอ็งเนี่ยเท่เลยอเมริกาเลยจะมาเอ็งเอาปอดที่สีตัวพีเตอร์เคเลยจะมาสาวมียาก็เอ็มมาสาวมียาโก้เลยเอ็งเท่ทุ่เทยังอายุบูโก้บ่าเลยเอ็งเบี้ยชาท่าเลยเดอพี่มาสูสูเนี่ยเนี่ยอาตมียาจ้าจะมาวันนั้นสีตัวพีทว่าเคเลยมีบัวเรื่อยเรื่อยล้วนละเดอท่านนี้มูท่าเรื่อยเอ็มยาโก้เข้ามูมียาเหยียบเพียงใจยัง ไล่แล้วเอาเห็นนี่แต่เมียกูจ้าอย่างเลยจะมาโรเอ็มมามูตุกข้ามูพี่เดลีกาเลยใจเลยด่าจะมาเก้าเงินมาตุล้านจีเลยเดพี่อาเอร่ามีเจ้าด้วยล่ะช่วยโลเล่ต่ออพยายามมีเจ้าเมียฮะอาการอันยมยาตระแต่พี่เพี้ยนเล็กกาเก้าเงินทัดด้วยเต้าเหล่านี้จ้าเลยมีจะมีเปล่าเมียฮะเพียวเปล่าเปล่าเรื่องเปลี่ยนแต่นี่เลยมีกาเก้าเงินกูเล่านี่ล่ะ ที่เราไม่เล่าหน้าเมียจะมาตะขายบุญเมียมันยังไงบ้างวันนั้นเล็กไก่โง่จริงๆจะกินทามีเองจะมาอ่านเที่ยนอะไรถ้าส่วนขนาดนี้จะมารู้สิโก้ที่ไม่เล่าจีวิยาวลาโรมาละจะมารู้ทวีจ่ายโรมาละเป้าตัวยามาเลยจะมารู้เช็ดตัวเองเลยกูท้ายเขียมาละทุนเอาเช่นเอ็มมาจะมาเช็ดตัวแดงเลยมาละกาเบ แต่ยับเป็นยามีรออเมย์ตั้งเส้นปันด้วยอาลงหัวท้ายเขียมาละมีเราเองอาลงกงน้อมาบ่ป้าจะมาเลยป้ามาไม่จะไหนบุปผามีเราเนี่ยสุราตัวเราสู้ยอดกิสาพิมันจะมาสาดเองยิ่งมีลาเกเรแล้วหมอมาลูเรียบีล้วนนี่จ้าเลยเนี่ยฮะมาอุนลูเลนลูเน่ประตูประตูมาแต่แต่กวยกวยมันมีอะไรจีนจีนเน่ มีเราก็ปูจีลาเรลุทินลายาเลยอาชีพแต่เนี้ยเขาแต่เนี้ยก็ปูโมสุเนี่ยลาก็ลูเรียอยู่แต่ปูพี่ลาเลยมีก็มันยิ่งไหนได้บุสีกูเราเนี่ยก็มีแต่การวิวันทายาเรลุเปียดเนี่ยก็จ้าเนี่ยเลยแต่พี่จะเปียวเปียวแต่เนี้ยก็ปูเจลาก็เขาเงินทัดด้วยมีกูมีเลียมยาแต่เชิงเชิงแต่เนี่ยเลยเจ้ามาฮะมีเราเนี่ยกูจีนดูเรื่องสั้นๆตรงนั้นเลยพี่อาจะมาตะข้ามาดูมาตรงบุบ่า
ตรงนี้ดูมีอะไรกูจะมาจูซาปีเยจีดีไม่ยากเนี่ยมาช่วยขวบกูจะมาตัดที่ไม่ยามีเงยยิ่งลูกอเมย์ออกขอดันจ้าดอกค่ะจะมาวันนั้นก็ช่วยบุตรียาด้วยเขาเด้จะมาอเมย์สิตัวยามีอเมย์กูมีดาวด้วยจีลาบีพี่เจ้าอเมียนพี่อพยามีจะมาเอาท่าตัวพี่เสงเอเลยเอาตัวยาวเลยอเมย์รู้เนี่ยดูเอาท่าอปูดโชกูด้วยยาเลย อเมียอาสาเราไม่好แต่ยังไอ้ตรงเลยล่ะอเมียนับไปมาพยายามจ้องจังกูเอาไว้ตะคุเนี่ยทุบปูท่าเราด้วยยาเลยมาอีมาอเมียน้ามาเจนี่เลยมาอีโอจียาดีมาอลองจ้องยนี่หันสีเลยมาอีฮะจะมาลุนี่มาเมียเรื่อยอาเจ้าจะส่งพี่เด้ป้าป้าก็อเมียกูพิสูจน์ตีชาเทปีวีลาลุไม่เลยอเมียก็ที่มาเทท่าเรื่อยลุอเมียกับเด็กเป็นป้าท่าด้อ เอาไว้ไอ้ตะคู่กูพิจารณาเลยไอ้ราช่วยด้วยประสานด้วยพี่มาเบลูจะมาตีอะไรเด้อเมย์ตะข้าก็จะมาอุปยอบยาบูเลยไอ้ยี่จังส่วนเองถ้าก็ลงจงส่งเนียเบลูเมย์ก็พิจารณาเลยเมย์กูเมย์เอเมย์ก็เต็มไปเกเรลูพิจารณาเลยเมย์ดีเลยจะมาดูกูเต็มไปรับพี่เลยไหมเมย์ก็เมย์พิจารณาสิเลยตีดีช้าช้าหน้าท้องจ้าลูพิจารณาเลยอะคู่มีเหล่าหน้าปูจีลาเลย สี่กูร้องด้วยกูรอมีแต่การวิวันทายาเร่เด้แต่แกลูกูร้องไปยาวตัวเองเนาะมีอาเปียวลูไม่ยาวดีบักกูยาวกางยาวลานายเน่อะไรเจ้าอเมย์เส้นที่เปลี่ยนฮาระที่เชิงกาเลไม่ยาวไหนเนาะบูจะมารูมโยกเลี้ยวกากาชาวาเร่มีแต่กาเล่นาซีลาตงซีลาดาเบลลาชีลาปีรอตะคุกุโซเองอเมย์รู้กาซอซอทว่าใจอเมย์ป้าป้าก็แล้วมีมีมาเช่าไหนมุมมาลา อเมย์ตั้งอาอันนี้ไงตรงยินจินลูพี่ตัวก้าจะมาสิเทเรนเลยไล่คะแนนพี่ตัวมีเลยโอ้ป้าป้าตั้งนานสิอาการอะไรจ้าป้าป้าก้าอเมย์กูคลิ้งไงเดียวลูเป็นจีนี่เกเรเอร่าอะคูอเมย์เปล่าเราตีชามาทับีอเมย์เปล่าตัวลูเลี้ยงใจอเมย์อเมย์ก็ตัวยาอ่างส่วนดูซาทว่าใจอเมย์แล้วมาลูรีก้าเลี้ยงยานี่มาสุรอลูกวัยตัวมาสุรอเปรียวตัวยามเลสุรอเมย์เปล่าใช่ไหมอเมย์รู้การนั่งอาอะบ้ามาเอ็งตัวจ้าเมย์อะบ้ามา อเมรูการนั่งอาอะบ้ามาเอ็งตัวจ้าเมย์อะบ้ามาอ่างอารอขยี้ทวนนี่ลูอะคู่เอ็งมาไม่ชิวอะบ้ามาสุดีมาอเมย์กูยี่พี่เตอะบ้ามาไม่ชิวสุรออะยี่หนูที่เอาไปชิมาปออะบ้ามาเชียนยาวลามาตีจ้าเลยอเมย์อาสับเยอะเลยอะคู่เฉยมาเอ็งนี่น่าจะรู้กันเลยกูนี่นายมาไม่好ผู้อาลงอาก็หาเนี่ยกูตัวละจ้ามาเอรีดอตัวเมย์ส่วน อันเงี้ยมันละเอียกะป้าป้าเนี่ยดูตัวใจยามะมาอีกะอพยพอยู่เอสุรอเมย์เนี่ยจะรู้ให้ปอกยายอีตะกาวเลยพี่ลูรีกาเลยเชื่อหนีเลยไหมเอร่าอันเงี้ยกะป้าป้าละกูตีชาไก่ตัวท่ามันละกะป้าป้าอนาคตชอบปอกป้าป้าลูรีมาโตมีสิเนาะอเมย์กะใส่มาช้าในส่วนมาเลยจะมารู้มาเนี่ยยืดวิเวลามีเลยเงี้ยเงี้ยรู้งะจะมารู้กูชีโป้เกเรป้าป้า อะคู่ป้าป้ากูจะมารูเปลี่ยนตัวเข้ามาปอป้าป้าใส่อาร์ตินายเสียอะคู่เรียกว่าป้าป้าเลี้ยงยากูจะมาสู้กันท่าไรมีเดป้าป้ากูลูเรียมาโตมีมาไข่มีเสียบ้าอเมย์กูจะมาใส่เทกะกระดิบเป็ดท่าไรไปเลยตัวเองอเมย์รู้เองอันเอาไปนักหาสีสันแล้วปะกาตัวจามีป้าป้ากูอเมย์กาสวยตาอป้าตะเทเน่มาฟลาตะคู่ท่ามาเว็บไปเลยทุนเอา อเมริกาพยายามกูน้อมยาอยู่ส่วนเองอพยพทว่าก็ยี่อีชีจีเลยจะมามาเป็นมามาตัวเราไปรวยอีจีอันน้ามาชาเลยป้าป้าเปลี่ยนทายนี่รอเลยมาจีก็พยายามจะดูดูยูโรนี่เลยขณะนี้เลยอเมริกาเปลี่ยนเลยพยายามมาเราไปมีเงินจูลาบิลูรอพี่เลยแต่ชาก็มีแต่การเรื่องลากูดเลยก็นั่นมายี่กันยี่ดกันอะไรสิ่งนี้เราต่อที่เราพอรู้พี่เลยป้าป้าก็ เลี้ยงยิงตัวเลยอธิการก็เลี้ยงมาได้ผลลูเรลูพี่เลยทุนเน่น่าจะนายกันจ้าเรนมีเงินลาบิลูพี่ดันจ้าเลยนายมาเนี่ยสนนายทุนดันจ้าเลยอเมริกาอพยพตัวเปลี่ยนทว่าตัวปีสกับพี่เองเฉยเนี่ยจีนีบงยาเลยจะมาหาป้าป้าดูบ่เรื่องเก่าเต็งเองไงล่ะเลยแต่พี่เนี่ยมีเงินตัวบิดเทเน่อเมริกา
Yakuro, jama ingai lavi. Dodo, papa anarin tiny yame. Megane ngai doare lutene. Amiga, ange taro, eyare to e chilo pioma, eyare yauke. Minye doavi temaye. Jama, eyaga no lali, mo sensin lingue vi pite. Dunning rile pivi, ame si matoa. Amigo, mi wo jaune chapio nira o tuyare. Dine, tamendo puya malu amiga piore. Maine malama, a totema a wit chugu piante ni jare. Kana nile, ulai te lai jini jare. Amiga miro, dima, mai a witera, tu ba mi riga, papa inyo yauni re lu, malaka piore. Hote, lambi bari temi mamatido wulu, ma yiga ji momo piore. Amiga, ame yama tio soe. Mi mi suro, lampi, tamen chate yaumane, lani zoji kaimpi piera piera lu piopiare. Jamaru, aku mawe, jina in jajin piete. Tone ne lere, jama, amene adu, mi lao mi tu toyao jishugere. Ajin jama yauke budo yakwane, ba male maduro. Ayaya alo, ponzo mi ketu, mi lao joya miane jida piete. O me mia di bene, me tu ga, a jo a jo a machiro. O di mia ma, mi po ta da lo pica, tu na mia tua lo nere. O, chong le da gong ye li, tu ka mia pu sha lo lo, o me mo da pi re te ma ye. Chong le ha, o me mo re, ka ka te ni sha re. Chama ye tange je mia go, chama ma tu ya ba. A me ga, ke ze ye sa ka ma shi le me lo pio re. Jama, turugu saku pia bame. Amene jamaha, milang jema piange jare. Pa male mashijaro uno. Luri balu lojamale hilo. Amego jama me mire. Amega, dilube, tapibi lo yu jaya mapo. Pawasura dilubabe tamie. Palaupe toka tuitui. Luriha, ayubi, pianta jaya rababe lo pire. Ameza gago. Jama, ตะเซ็งเซ็งตวยหนีแกมีดีเดซายิเสี่ยมาหน่วยถွေเยมีหลองจีนโลอมียะเรอัสซีเลทีเนี่ยมาเวปี้ซ้อมมีဖြစ်ပါတယ်